미안해 혜선아. 그냥 다 무시하고 울걸. 우리 첫 데이트인데 다 망쳤네 내가. 그 애가 그렇게 좋았어? 것보다 쟤랑 헤어지고 나선 누굴 사귈 자신이 없었어. 이제는 사람도 잘 못 믿겠고 계속 내 자존감만 낮아지는 것 같고 그냥 내가 문제인 것 같아. 미안해 진짜. 오늘 진짜 잘하고 싶었는데. 황당했지. 황당했지. 그간 만났던 애들이랑은 좀 달랐으니까. 네 문제 아니야. 사랑받는 법을 모르는 사람이 문제지. 울지 마 도재진. 울지 말고 우리 얘기나 하자. 같이 웃겨줄게. 그만 울어. 왜 울어?